사는 일. 나태주. 오늘도 하루 잘 살았다. 굽은 길은 굽게 가고 곧은 길은 곧게 가고, 막판에는 나를 싣고 가기로 되어 있는 차가 제 시간보다 먼저 떠나는 바람에 걷지 않아도 좋을 길을 두어 시간 땀 흘리며 걷기도 했다. 그러나 그것은 나쁘지 아니했다. 걷지 않아도 좋을 길을 걸었으므로 만나지 못할 뻔했던 싱그러운 바람도 만나고, 숲을 사이 빨갛게 익은 멍석 딸기도 만나고, 해저문 개울가 고기빈을 찍으러 온 물총새, 좁빛 날개짓도 보았으므로 이제 날 저물려고 한다. 길바닥을 떠돌던 바람도 잠잠해졌고 새들도 머리를 숲으로 돌렸다. 오늘도 하루 나는 이렇게 잘 살았다. 세상에 나를 던져보기로 한다. 1시간이나 2시간. 퇴근 버스를 놓친 날, 아예 다음 차 기다리는 일을 포기해버리고 길바닥에 나를 놓아버리기로 한다. 누가 나를 주워가 줄 것인가? 만약 주워가 준다면 얼마나 내가 나의 길을 줄였을 때 주워가 줄 것인가? 1시간이나 2시간. 시험 삼아 나는 세상 한복판에 나를 던져보기로 한다. 나는 달리는 차들이 피해가는 길바닥의 작은 돌멩이. 산사에 묵으며 밤에 읊다. 정철. 우수수 지는 나뭇잎 소리를 성근 빗소리로 글을 달고 동자승 불러 나가보라 했더니 시내 앞 나뭇가지에 달만 걸렸다나. 인파이터 코끼리군의 엽서. 이장욱. 저기 저 안전해진 자들의 표정을 봐. 하지만 머나먼 구름들이 선전포고를 해온다면 나는 벙어리처럼 끝내 싸우지. 김득구의 14회전. 그의 마지막 스텝을 기억하는지. 사랑이 없으면 리얼리즘도 없어요. 내 눈앞에 나 아닌 내가 없듯. 그런데 사과를 놓친 가지 끝처럼 문득 텅 비어버리는 여긴 또 어디. 한 잔의 소주를 마시고
내리는 눈 속을 걸어 가장 어이없는 겨울에 당도하고 싶어. 다시는 돌아오지 못할 곳. 방금 눈앞에서 사라진 고양이가 도착한 곳. 하지만 커다란 가운을 걸치고 나는 사각의 링으로 전진하는 거야. 날 위해 울지 말아요, 아르헨티나. 넌 내가 바라보던 바다를 상상한 적이 없잖아. 그러니까 어느 날 아침에는 날 잊어줘. 사람들을 떠올리면 에네르기만 떨어질 뿐. 떨어진 사과처럼 멍하니 창밖을 바라보는데 거기 서해 쪽으로 천천히 새 한 마리 날아가되 모호한 빛 속에서 느낌없이 흔들릴 때 구름 따위는 모두 알고 있다는 듯한 표정들. 하지만 돌아보지 말자. 돌아보면 돌처럼 굳어 다시는 카운터 펀치를 날릴 수 없지. 안녕. 날 위해 울지 말아요. 고양이가 있었다는 증거는 없잖아. 그러니까 가이사의 것은 가이사에게, 구름의 것은 구름에게. 나는 지치지 않는 구름의 스파링 파트너. 입속의 검은 잎. 기영도. 택시 운전사는 어두운 창밖으로 고개를 내밀어 이따금 고함을 친다. 그때마다 새들이 날아간다. 이곳은 처음 지나는 벌판과 황혼. 나는 한 번도 만난 적 없는 그를 생각한다. 그 일이 터졌을 때 나는 먼 지방에 있었다. 먼지의 방에서 책을 읽고 있었다. 문을 열면 벌판에는 안개가 자욱했다. 그해 여름, 땅바닥은 책과 검은 잎들을 질질 끌고 다녔다. 접힌 옷가지를 펼칠 때마다 흰 연기가 튀어나왔다. 침묵은 하인에게 어울린다고 그는 썼다. 나는 그의 얼굴을 한 번 본 적이 있다. 신문에서였는데 고개를 조금 숙이고 있었다. 그리고 그 일이 터졌다. 얼마 후 그가 죽었다. 그의 장례식은 거센 비바람으로 온통 번들거렸다. 죽은 그를 실은 차는 참을 수 없이 느릿느릿 나아갔다. 사람들은 장례식 행렬에 악착같이 매달렸고 백색의 차량 가득 검은 잎들은 나부꼈다. 나의 혀는 천천히 굳어갔다. 그의 어린 아들은 잎들의 포위를 견디다 못해 울음을 터뜨렸다. 그의 여름, 많은 사람들이 무더기로 없어졌고 놀란 자의 침묵 앞에 불쑥불쑥 나타났다. 망자의 혀가 거리에 넘쳐 흘렀다. 택시 운전사는 이따금 뒤를 돌아다 본다. 나는 저 운전사를 믿지 못한다. 공포에 질려 나는 더듬거린다. 그는 죽은 사람이다. 그 때문에 얼마나 많은 장례식들이
숨죽여야만 했던가? 그렇다면 그는 누구인가? 내가 가는 곳은 어디인가? 나는 더 이상 대답하지 않으면 안 된다. 어디서 그 일이 터질지 아무도 모른다. 어디든지 가까운 지방으로 나는 가야 하는 것이다. 이곳은 처음 지나는 벌판과 황혼. 내 입속에 악착같이 매달린 검은 잎이 나는 두렵다. 우리 조상들의 짧은 생애. 비스와바 심부르스카. 서른 살까지 살아남는 사람은 정말 드물었다. 노년기는 단지 돌이나 나무의 특권일 뿐, 유년기는 새끼 늑대가 무럭무럭 자라듯 순식간에 종료되었다. 삶과 보조를 맞추기 위해 최대한 서둘러야만 했다. 해가 저물기 전에, 첫눈이 내리기 전에. 13살에 자식을 낳은 엄마들, 갈대숲에서 새 둥지를 향해 살금살금 다가가는 14살의 사냥꾼들, 어부들을 휘하에 거느린 20살의 우두머리들. 그들은 막 모습을 드러내자마자 벌써 사라져버렸다. 불멸은 종말 속에 너무도 빨리 융화되었으니 마녀들은 몇 개 안 남은 쓸만한 이빨을 갈면서 저주 섞인 가래침을 내뱉었다. 아버지의 눈앞에서 아들은 남자가 되었다. 할아버지의 텅 빈 동공 속에서 손자가 태어났다. 애초부터 나이 따위를 헤아릴 생각은 꿈에도 없었다. 다만 그물과 냄비와 헛간과 도끼의 숫자를 세웠을 뿐, 밤하늘에 보잘것없는 별들에겐 그처럼 관대하기만 하던 세월이 그들에겐 빈손을 불쑥 내밀었다가는 그것마저 아깝다는 듯 금세 걷어들이고 말았다. 한 발자국 가까이, 두 발자국 가까이, 어둠 속에서 샘솟았다 어둠 속으로 사라지는 빛나는 강물을 따라서. 잃어버린 시간은 단 한순간도 없었다. 미뤄진 질문도 때늦은 계시도 없었다. 단지 타이밍을 정확히 맞춘 생애 체험만이 있었을 뿐. 지혜는 머리가 하얗게 셀 때까지 기다릴 수 없었다. 모든 것이 훤히 드러나기 전에 분명히 알아야만 했다. 모든 소리가 울려 퍼지기 전에 똑똑히 들어야만 했다. 선과 악, 그들은 아는 게 별로 없었지만 실은 모든 걸 알고 있었다. 악이 승리하면 선은 자취를 감춘다는 걸. 선이 모습을 드러내면 악은 슬그머니 꼬리를 내린다는 걸. 그 어느 것도 완벽하게 정복할 수는 없으며 돌이킬 수 없을 만큼 먼 곳으로 내칠 수는 없다는 걸. 그러므로 기쁨 곁에는 언제나 공포가 따르고 절망에는 고요한 희망의 그림자가 깃들기 마련이라는 걸. 인생이란 아무리 긴 듯해도 언제나 짧은 법. 거기에 뭔가를 덧붙이기엔 너무나도 짧은 법.
늘 혹은 조병화. 늘 혹은 때때로 생각나는 사람이 있다는 건 얼마나 생기로운 일인가. 늘 혹은 때때로 보고 싶은 사람이 있다는 건 얼마나 즐거운 일인가. 카랑카랑 세상을 떠나는 시간들 속에서 늘 혹은 때때로 그리워지는 사람이 있다는 건 얼마나 인생다운 일인가. 그로 인하여 적적히 비어있는 이 인생을 가득히 채워가며 살아갈 수 있다는 건 얼마나 고마운 일인가. 가까이, 멀리, 때로는 아주 멀리 보이지 않는 그곳에서라도 끊임없이 생각나고 보고 싶고 그리워지는 사람이 있다는 건 얼마나 지금 내가 아직 살아있다는 명확한 확인인가. 아, 그러한 내가 있다는 건 얼마나 따사로운 나의 저녁 노을인가. 너를 만나러 가는 길. 용혜원. 나의 삶에서 너를 만남이 행복하다. 내 가슴에 새겨진 너의 흔적들은 이 세상에서 내가 가질 수 있는 가장 아름다운 것이다. 나의 삶의 길은 언제나 너를 만나러 가는 길이다. 그리움으로 수놓은 길. 이 길은 내 마지막 숨을 몰아쉴 때도 내가 사랑해야 할 길이다. 이 지상에서 내가 만난 가장 행복한 길. 늘 가고 싶은 길은 너를 만나러 가는 길이다. 서평역에서 곽재구. 막차는 좀처럼 오지 않았다. 대합실 밖에는 밤새 송이눈이 쌓이고 흰 보라 수수꽃 눈시린 유리창마다 톱밥 난로가 지펴지고 있었다. 금음처럼 몇은 졸고 몇은 감기에 쿨럭이고 그리웠던 순간들을 생각하며 나는 한 줌의 톱밥을 불빛 속에 던져주었다. 내면 깊숙이 할 말들은 가득해도 청색의 손바닥을 불빛 속에 적셔두고 모두들 아무 말도 하지 않았다. 산다는 것이 때론 술에 취한 듯 한 두rum의 굴비, 한 광주리의 사과를 만지작거리며 귀향하는 기분으로
침묵해야 한다는 것을 모두들 알고 있었다. 오래 앓은 기침 소리와 쓴 약 같은 입술 담배 연기 속에서 싸륵싸륵 눈꽃은 쌓이고, 그래, 지금은 모두들 눈꽃의 화음에 귀를 적신다. 자정 넘으면 낯설음도 뼈아픔도 다 서론인데, 단풍잎 같은 몇잎의 차창을 달고 밤열차는 또 어디로 흘러가는지 그리웠던 순간을 호명하며 나는 한 줌의 눈물을 불빛 속에 던져주었다.